พี่น้องเพื่อนนี่นะคะ อันลาบเนื้อเราเรียบร้อยแล้วพี่น้อง ลาบเนื้อขมๆ พี่น้อง นี่เห็นบ่ ใส่ดีขมๆ นะคะ เป็นลาบเนาะเพื่อน ตอนแรกพี่ใบสิเฮ็ดก้อยพี่น้อง ตอนแรกว่าจะเฮ็ดก้อยแล้วพี่น้อง คิดไปคิดมา อันบ่ทันได้กล้ากินนั่นเพื่อน ก็เลยแบบว่า เออ มาเฮ็ดลาบดีกว่านั่นเพื่อน ลาบสุกนี่เพื่อน กลายเป็นลาบเนื้อนะคะ เป็นลาบสุกไปเรียบร้อยแล้วพี่น้อง มาเด้อนะคะ แซ่บคือเก่าพี่น้อง แซ่บคือเก่านี่นะ ข้าวเหนียวเป็นกล่องพี่น้อง ผักเป็นกะละมังพี่น้อง มาเด้อ มาเด้อ ไผบ่มีหยังกิน ตามมา ตามมา สวัสดีค่ะ สวัสดีค่ะเพื่อน นี่นะคะ เมนูมื้อเย็นของเราวันนี้นะคะเพื่อน นี่เนาะ ลาบเนื้อนะคะ ลาบเนื้อขมๆ พี่น้อง ใส่ดีขมๆ พี่น้อง แซ่บโพดโพ มะม่วงมะแตงพี่น้องเนี่ย ผักบ่ ผัก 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 ทั้งผักชีไทย ผักชีลาวพี่น้อง ผักสลัด ผักกาดนะคะ ข้าวเหนียวฮ้อนๆ พี่น้อง พี่น้อง บ่เชื่อมาจกเบิ่งนี่ ควันอวยๆ นะคะ มา เว้าหลายยายห่างพี่น้อง หิวข้าว ผักสลัดในสวนเราเพื่อน ที่เราเก็บมาพี่น้องนี่ กินเข้าไปหลายๆ พี่น้อง อร่อย ผักชีลาวนะคะ ผักชีลาว ผักชีไทยพี่น้อง หอมเปก็ใส่อยู่เด้อพี่น้อง ใส่หอมเปอยู่เด้อพี่น้อง แซ่บอยู่พี่น้อง มีดีใส่ คัก ข้าวโพด ข้าวโพดครึ่งหัว ซื้อข้าวโพดมาหัวหนึ่งพี่น้อง แบ่งกับผัวคนละครึ่ง ผัวกินสเต็กเนื้อ เฮ็ดสเต็กให้เพิ่น กินเนื้อสเต็กกับผักสลัดแล้วก็เกรวี่ซอสนะคะ เฮ็ดสเต็กให้เพิ่น เจ้าของกินลาบนะคะเพื่อน อยากมีโชคมีลาภจะต้องกินลาบเด้อพี่น้อง โอ้ย พี่น้อง งึดหลาย นั่งเว้าตั้งบักโดน โทรศัพท์ก็บ่กด พี่น้อง งึดหลาย จั่งแม่นอีปึก ว่า เดี๋ยวมื้อหลังสิเฮ็ดก้อยให้กินเด้อพี่น้อง วันนี้คิดไปคิดมาย้านผัวจ่มเนาะ คิดไปคิดมาย้านผัวเห็น เพราะว่าเพิ่นมาเบิ่งคลิปคือกันเนาะ ย้านเพิ่นเห็นกินดิบนะ ก็เลยบ่กล้าเฮ็ดพี่น้อง เสียดายผักแหมพี่น้อง เสียดายผักเนาะ กินบ่ทัน กินบ่ทันมันก็สิเน่าถิ่ม เพื่อนๆ ลาบงัวนะคะ ลาบหมู ลาบงัวนะคะ อยู่ที่ไหนก็อร่อย ถ้าเครื่องมันครบพี่น้อง ถ้าเครื่องมันครบ อยู่ไสมันก็แซ่บ กินผู้เดียวก็แซ่บเพื่อนๆ บ่มีหมู่กินก็แซ่บเพื่อนๆ ถ้าเครื่องมันครบเนาะ แต่สำคัญมันบ่มีกินนี่แหละ มันจั่งบ่ได้แซ่บพี่น้อง เพราะฉะนั้นนะคะ มาเด้อ เชิญแซ่บนะคะ เชิญแซ่บ นี่ๆ โอ้ย อร่อย ได้มีผักนี่กินแล้ว โอ้ย สุดยอด กินแซ่บกินนัวแต่ใบบุรีรัมย์นี่แหละพี่น้อง อร่อย นี่นะคะ นี่คือเมนูบ้านๆ นะคะ เมนูบ้านๆ ของเมียฝรั่งออสซี่นะคะ นี่คือ sorry นี่คือการใช้ชีวิตในต่างแดนเพื่อน อยู่แบบนี้ถือว่าคุณโชคดีที่ได้มีกินนะ มีผักแบบบ่อดบ่อยากนี่ถือว่าคุณโชคดีแล้วนะเพื่อน บางพื้นที่เขาบ่มีผักกินเด้อพี่น้อง เขาได้ซื้อกินนะเพื่อน เนี่ยมะเขือพี่ใบกำลังขึ้นพี่น้อง มะเขือกำลังขึ้น พริกกำลังขึ้นเนาะ กินข้าวติดมือน่ะ เงือกหลาย ขอบคุณเด้อ ขอบคุณทุกเลิฟทุกไลค์เด้อพี่น้อง เดี๋ยวไปก่อนละเด้อพี่น้อง สิกินต่อเนี่ยกินหมดได้แน่ กินหมดเด้ แต่ผักอาจจะไม่หมดนะ แต่อันก้อยเนี่ย ลาบนี่ เบิดอยู่พี่น้อง เพราะว่าเป็นของมักนะคะ เดี๋ยวเราเจอกันคลิปหน้านะคะ สวัสดีค่ะ